นี่คือบริเวณบ้านโคกสะอาด บ้านภูทาวผาทองคำ มีการปูนดินนะมื้อนี้ ปูนดินสิสร้างบ้านให้ลูกสาวเนาะ สร้างบ้านให้นางเบญจมาศได้ บ้านภาษาบ้านนกดาว ภาษาคนนี้นะ อยากได้ทรงโมเดิร์น ภาษาเลยจ้างซื้อรถดินใหม่นะ ดินใหม่รถละ 200 แล้วก็มีการจ้างดันกัน 30 บาทเลยแต่ละคัน 30 บาท นี่รถดินกำลังทางเข้าไปอยู่ เอาเลย เทเลย เทเลย ในบริการของรถเสียไก่พวกนี้นะ รถเสียไก่บ้านนาคำเนี่ย บริการ เสียไก่บ้านนาคำ มาขายดินและส่งดินให้ ปูนดินเลยนะ ปูนดิน เรือนซานลูกสาว เพิ่นจะมานะ เขาออกรายการ นี่ก็เมียเฒ่าแก่ไก่คนได้ยืนอยู่ เพิ่นก็เป็นชายลูกชายหลานนี่แหละ ลูกหลานบ้านนา ตัวไก่ก็เป็นหลานเพิ่น ตอนเช้ามื้อนี้ก็ได้ออกคลิปรายการ ถมดินปูนดินสร้างเฮือน คุณเบญจมาศเป็นไง เพิ่นเป็นพยาบาลเลขเดือนอยู่ที่ไหน อยู่เจริญศิลป์เนาะ เพิ่นจบนักวิชาการ เพิ่นเป็นเจ้าคณะอยู่ เพิ่นจะได้เฮือนใหม่ ปูนดินแล้วก็สิสร้างนี่ละ สร้างเฮือนอันนี้ละ บ้านชั้นเดียวเลย บ้านประจำทรงโมเดิร์น ในผู้ข้าก็บ่จักเนาะ เพิ่นอยากได้ ถมประมาณจักรถเฮ้ย 15 รถบ่เจ้าหลาน โอ้ 15 รถเนาะ 15 รถกะรถละ 200 ดันอีก 30 บาทเด้ แต่ละคันว่าง่าย 15 รถ บ่พอก็สิเพิ่มต่อเนาะ เบิ่งประมาณเบิ่งเนาะ ถ้าบ่พอก็สิเพิ่ม ดินมาใสนี่ โอ้ ดิน ต่อแตน โอ้ ต่อแตนเนาะ อ๋อ คักอยู่ ดินนี่เสือคักอยู่ เบิ่งแล้วก็คักได้ ได้กับผู้ข้าก็สิปิดคลิปไว้พอส่ำนี้